돈이다는 아니야. 그 말 위로가 될까요? 아니요. 그 말이 더 아프게 느껴질 때가 있어요. 돈은 행복의 전부가 아니지만 행복을 지킬 도구가 됩니다. 돈이 없으면 지키고 싶은 것조차 놓치게 되니까요. 돈은 나쁜 것도 좋은 것도 아니다. 단지 사람의 마음을 더 크게 보여줄 뿐이다. 존 디 록펠러. 돈은 사랑하는 사람에게 더 많은 시간을 주고 내가 원하는 삶을 선택할 수 있게 해줍니다. 돈을 미워하지 마세요. 존중하세요. 그리고 잘 다뤄주세요. 그게 당신 삶을 지켜줄 무기니까요. 매일 한 문장이 당신의 생각을 바꿉니다. 구독으로 함께하세요. 저스트고.